คนป่วยนั่นน่ะ ให้เปิดธรรมะฟังเอา บ่แม่นตายแล้วจั่งนิมนต์พระไป แล้วก็พากันยุ่งยากในพิธี ขนาดนิมนต์พระไป พระเฮ็ดบ่ถูกใจ มันก็ยังด่าพระอยู่ มันสิได้บุญแม่งหยังเนาะ แม่นบ่ล่ะ พระเพิ่นว่า จะพากันเล่นไฮโลเด้อ พากินเหล้าเด้อ จั่งซี้ ว้าย แวกๆ แวกๆ ซั่นว่าเด้ แม่นบ่ตาสิน ปานนั้นสิให้เฮาไป ไปแม่งเด้ ภาษาซั่น ภาษาคนเนาะ บ่ว่าบ่แม่นคนซ้ำเด้นั่นนะ จั่งซั่นแหละ คนป่วย คนตะกี้ เพิ่นสินิมนต์พระไปแสดงธรรมให้ฟัง บ่แม่นตายแล้วจั่งนิมนต์ไปแบบนี้เด้อ บัดนี้มันหายาก พระนั่นนะ ส่วนมากมันมีตั้งแต่ผีกับแพะ จักว่าล่ะ ให้เปิดเทปฟังเอา เปิดอันพุทธวจนะก็ได้ เสียงสันสนีอ่านจั่งหวาน อาจารย์คึกฤทธิ์อ่านก็ได้ เขาอ่านหนังสือให้ฟังดอกพวกนั้นน่ะ ได้แหละ หรือสิฟังเทศน์หลวงปู่หลวงตาที่เพิ่นเทศน์ อันใดอันหนึ่งที่เกี่ยวกับพระนิพพานนั่นแหละ ได้ทั้งเบิด เพราะว่าหานิมนต์พระที่ไปเทศน์แบบอริยสัจสี่ แบบปฏิจจสมุปบาท แบบอนัตตลักขณสูตร หรือแบบอนิจจังทุกขังอนัตตา หรือให้เห็นหลายๆ อย่างนั้นมันยาก ซุมื้อนี้มันง่ายแล้วละ เปิดเทปเอา เปิดโทรศัพท์เอา ใส่ลำโพงเอา เฮ็ดจั่งซั้นแหละ คนตะกี้ อีกผู้หนึ่งก็อนาถปิณฑิกะเศรษฐี เห็นบ่ล่ะ เพิ่นป่วยก็นิมนต์พระพุทธเจ้านี่เด้ล่ะ ไปแสดงธรรมให้ฟัง แม่นบ่ ก็เว้าผู้ใหญ่ก่อนตั๊ว เว้าเรื่องพ่อใหญ่สุทโธทนะก่อนเอาเว้ยเนาะ ก็ตายในอานาปานสติ ผู้นั้นไปอรหันต์เลยอันนั้น นี่แหละ จิตสุดท้าย พร้อมกันกับตายใจขาดเป็นอรหันต์เลยนั่นน่ะ หนึ่ง ส่วนอนาถปิณฑิกะเศรษฐี พุทธเจ้าก็แสดงธรรมไป ก็เกี่ยวกับขันธ์ห้าคือเก่าน่ะ บ่ได้เกี่ยวกับแนวอื่นดอก เพิ่นก็แสดงไปแสดงไปก็เซากลัวตายแล้วก็ตายพอดีนั่นแหละ ยังบ่แปลอรหันต์ เพิ่นยังสิเกิดชาติหนึ่ง เพราะว่าเพิ่นไปปรารถนาไว้ ในการสิไปบำรุงอุปัฏฐากพระพุทธเจ้าศรีอริยะอยู่นะ อีกคนหนึ่ง แล้วก็ไผอีก แล้วมันหลายอยู่เด้ แล้วก็อันธัมมิกะอุบาสก ธัมมิกะอุบาสกอีกคนหนึ่ง ที่นิมนต์พระไปแสดงธรรมให้ฟังก่อนที่สิตายนั่นน่ะ ธัมมิกะอุบาสก เพิ่นก็เป็นคนมักเข้าวัดฟังธรรมอยู่แล้ว บาดเพิ่นสิตายคือกัน เพิ่นก็ให้ลูกเพิ่นไปนิมนต์พระมา พระก็แสดงธรรมไป แสดงธรรมไป จิตเพิ่นก็น้อมไปในธรรม เห็นบ่ จิตมันรวมเข้าสู่อุปจารสมาธิ รถทิพย์ในสวรรค์ทั้งหกชั้น อากลากอยู่มาถ่าเอานั่น ว่าคุณพ่อมาอยู่กับฉัน มาอยู่กับหนู เดี๋ยว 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 ทางอันธัมมิกะอันน่ะ ฟังธรรมแล้วก่อน ความหมายนั่นว่าเดี๋ยว เดี๋ยว เดี๋ยว นั่น ทางนั้นเข้าใจว่าให้พระเซาเทศน์ พระเพิ่นก็เมือตั๊ว บอกจั่งซั้นนะ บางเพิ่นก็บ่เห็นนำ นั่นว่าล่ะ ก็ไปอีก พอแต่คุยกับพวกนั้นแล้ว ใส่จิตคุยกันเด้ บ่ได้เอาปากเว้าเด้ จั่งซี้นะ เข้าใจว่าพระมันเลยบ่ได้เทศน์ พระก็เมือตั๊ว ก็เลยบอก เอาพระไปใสเบิดแล้วนั่น เอา ก็ท่านพ่อบอกลูกเพิ่นนั่นน่ะ บอกว่าพ่อบอกว่าให้เซาก็เซาตั๊วว่าซั่น เพิ่นก็เมือตั๊วว่าซั่น บ่แม่นแนวนั้น บ่ได้บอกว่าให้เซา เว้ากับหมู่เทพเทวดานี่ รถทิพย์มาตั้งหกคัน บอกว่าเดี๋ยวให้ฟังเทศน์แล้วก่อนจั่งสิไปนำดอก ไปนิมนต์พระมาอีกนั่น เลยเอาตกลงเลยนิมนต์พระมาสามเทื่อพุ้น ในมื้อนั้น ก็เป็นคือเก่าอีกนะ พวกรถเขาจ่อเข้ามา จ่อเข้ามา เข้าใจบ่ล่ะ รถทิพย์ รถเทวดาแต่ละชั้นน่ะนะ จาตุม ตวาติงสา ยามา ทุสิตา ดุสิต นิมมาน แล้วก็ปรนิมพุ้นน่ะ พุ้นละ เดี๋ยว เดี๋ยวแบบเก่าอีก ก็เลย พวกลูกก็เลยเข้าใจ เสียใจว่าพ่อนี่วิปริต โอ้ย ตายแล้ว พ่อเฮาเข้าวัดเข้าวาแล้วเป็นแบบนี้เนาะ ลูกก็ตกใจเลยบ่อยากเข้าวัดเข้าวาคือพ่อ เข้าใจว่าเป็นบ้า จักว่าล่ะ พ่อก็เลยว่า ครั้งที่สามนี่พระก็กลับไปคือเก่าเด้ ก็ลูกเอ้ย เอาพวงมาลัยมา ดอกมะลิมา พวงมาลัยดอกมะลิมา เอาหั่นโยนขึ้นไปเบิ่งบังหั่นเลยว่าซั่น ก็ถ้าว่าบ่เชื่อว่ารถทิพย์มา ผู้นี้ก็เลยโยนพวงมาลัยขึ้นไป เลยไปเกาะ อยู่อันปลายชะง่อนหงอนรถของอันสั้นอันดาวดึงส์ นั่น เห็นบ่สั้น หรือตายซ้ำนี่ เห็นบ่ จิตสุดท้ายเด้นั่น เข้าใจบ่นี่ จิตสุดท้าย นั่น เห็นบ่หั่น เพราะตายซ้ำ เลยไปอยู่แค่สวรรค์สั้นดาวดึงส์ แทนที่สิไปกว่านั้นก็ได้หั่นนะ นี่ความหมายอันหนึ่ง ความหมายคำว่า คนเฮาก่อนตายจิตสุดท้ายนั่นน่ะ สำคัญที่สุดเด้อ จับเอาคำว่าจิตสุดท้ายสำคัญที่สุด แล้วก็จับเอาว่าอานิสงส์แห่งอานาปานสติ แล้วก็จับเอาว่าคนป่วยควรแนะนำจั่งใด ควรแนะนำให้ฟังธรรม ก่อนที่สิตายนี่ ฟังธรรมเอา แต่สินิมนต์พระไปเทศน์ ซุมื้อนี้ก็เข้าใจตั้งแต่ว่าอันสิเทศน์อันกุศลธรรมะ อกุศลธรรมะ มันบ่แปลว่าจั่งซั้นเด้ เทศน์โดยมีความหมาย คือเฮาเทศน์อยู่เดี๋ยวนี้แหละ เทศน์บอกความหมาย การวางจิต การวางใจ ให้เห็นอริยสัจมั่ง ให้เห็นอนิจจังอนัตตามั่ง ให้เห็นความทุกข์ของการเกิด ให้เห็นโทษของอารมณ์ ให้เห็นโทษของความคิด หลายอย่างที่เฮาเทศน์อยู่เดี๋ยวนี้แหละ มันก็หายากติ ผู้สิเทศน์จั่งซี้ ก็มีอยู่ดอก ก็บ่หลายดอก แต่ว่าเพิ่นสิไปบ่ล่ะ หลวงพ่ออินถวายก็ได้ แม่นบ่ หลวงพ่อสินทรัพย์ผู้นั้น ครูบาชายผู้นั้น หลายๆ อยู่ดอก มันมีอยู่ดอก คำว่าหลายนี่มันบ่พอ 10 เด้ สิบอกให้ พอ 10 อยู่บ่ เอา นับเบิ่งเด้อ ผู้เทศน์แบบนี้นะ หลวงพ่อโสภา หลายแม่ หลวงพ่อปราโมทย์ หลวงพ่ออิหยัง ชลบุรี อาจารย์สุชาติ อาจารย์สุชาตินะ หลวงพ่อเยื้อน ไปจั่งซี้นะ นั่นแหละ หลายอยู่บ่ ส่ำ 10 นี่ มันสิหลายอยู่บ่ ส่ำ 10 นี่ แม่นบ่ล่ะ จั่งซั้นแล้ว มันบ่ได้หาง่ายมันเด้ นี่แหละจั่งว่า พากันเปิดเอา มันบ่อึดดอกในโทรศัพท์นั่นแหละ เปิดเอา ฟังบ่ฟังก็เอานั่นแหละ ดีกว่าไปโอ๋ไปเอาใจ เดี๋ยวก็เครียด เดี๋ยวก็สูนให้ลูกให้หลานเนาะ พวกผู้เฒ่าอะนะ จั่งให้เขามาเอาใจ เอาเซาะ เอาเซาะไปได้ก็ตายคือเก่าแหละ แม่นบ่ล่ะ ไผสิไปโอ๋ไปนั่น ยัดเยียดธรรมะให้โลด จักว่า คนเฮาบาดสิตายจิตสุดท้ายน่ะ มันบ่มีหม่องพึ่ง มันเกาะคือเก่าเด้ ยัดเยียดให้โลด ยังกับเขาว่าเปิดบลูทูธบลูทีธนั่น บ่ซั้นก็อัดใส่หูให้โลดนะ ถ้ายังมีกำลังสิฟาดถิ่ม เฮาก็ตั้งไว้ห่างๆ แหน่ อย่าตั้งไว้ใกล้ ก็มันสิจับฟาดถิ่ม ตั้งไว้ห่างๆ แหน่ ก็เอาเสียงมาใส่เอา นั่นแหละ อย่าลืม หนึ่ง จิตสุดท้ายก่อนตายสำคัญที่สุด คิดถึงสิ่งใดย่อมเป็นไปตามนั้น เข้าใจบ่ล่ะ คือธรรมิกะอุบาสกนี่ พญาสุโธทนะ เพิ่นฟังธรรมของพระศาสดา แม่นบ่ เพิ่นก็น้อมกระแสไปนำเด้ ของเพิ่นก็มีของเพิ่นอยู่แล้วเนาะ น้อม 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 เพิ่นก็ละขันธ์ห้า ตัณหาและอุปาทานขาดสิ้นไป ก็บรรลุในขณะใจขาดนั่นแหละ ตาย ก็เข้าตัวนั้น แล้วไผอีกล่ะ โอ้ย หลายอยู่เด้ แล้วก็นายโจรคาสนี่ ฟังธรรมพระสารีบุตรเด้ นายโจรคาส ก่อนที่สิตายฟังธรรมพระสารีบุตร บ่ได้นิมนต์ดอก เพิ่นไปเอง เพิ่นไปสงเคราะห์ ก็ฮู้อยู่แล้วว่าพระสารีบุตรเป็นคนกตัญญู นายโจรคาสนี่บ่ได้แม่นว่ากตัญญูกันในชาตินี้เด้ กตัญญูกันใน 500 ชาติพุ้นเด้ นายโจรคาสนี่ เคยช่วยเหลือพระสารีบุตรใน 500 ชาติที่แล้วเด้ บ่ธรรมดาเด้ ความกตัญญูของเพิ่น นึกไปนึกไป คนผู้นี้นอกจากเว้นจากเฮาแล้ว สิบ่มีผู้ใดแก้ได้ ก็เข้าไป แสดงธรรมไป แสดงธรรมไป บรรลุอนาคามี ในบันทึกเขาบันทึกไว้ มันบ่แม่นอรหันต์เลย พอดีกับใจขาด เห็นบ่ นายโจรคาสฆ่าคนมาบักหลายได้ 35,000 ในตำบันทึกไว้ บันทึกไว้ได้ส่ำนั้น ที่จริงฆ่าหลายกว่านั้น จั่งซั้น